여름철 야외 활동 중 더위 때문에 포기하고 싶으셨나요? 무겁고 불편한 선풍기는 들고 다니기 힘들고 시원한 바람을 느끼기에는 역부족인 적은 없었나요? 이런 고민을 해결해줄 아이템이 바로 여기 있습니다. 모체 휴대용 허리선풍기 100단 대풍량 아웃도어용을 소개합니다. 100단계로 세밀하게 조절 가능한 바람의 힘이 여러분의 여름을 시원하게 해드립니다. 강력한 풍량으로 빠르게 더위를 식혀주며 야외에서도 시원함을 유지할 수 있습니다. 또한 비상조명 기능까지 추가되어 있어 어두운 밤에도 안심할 수 있다는 점도 큰 장점입니다. 야외 활동에 필수적인 이 아이템과 함께라면 더위 걱정 없이 즐길 수 있습니다. 모체와 함께 더욱 쾌적하고 안전한 여름을 준비하세요. 놓치지 마시고 지금 바로 만나보세요.